지금 고무보트 310 수리하고 있는데요. 여기 안쪽에 터져 있는 상태에서 수리를 하고 있습니다. 요 부분이 새서 지금 수리가 들어왔고요. 양쪽 옆에 여기도 마찬가지고 여기에서 새서 수리를 하고 있습니다. 이렇게 가운데를 잘라서 안쪽에서 보강을 싹 해놔야 튼튼하게 잘 할 수 있습니다. 잘 안 보이네요. 안쪽에 한 개. 마무리 하는 대로 다시 올리겠습니다.